రాత్రి మీరు సాయంత్రంగా వెళ్ళిపోతారా? పొద్దున తీసుకుంటారు. నెల ప్రతిరోజు రావి. మనమైతే ఇప్పుడైతే షూట్కి అయితే వచ్చేసాం. చూడండి ఫ్రెండ్స్, అయితే వెనకాల ఇద్దరు ఉన్నారు కెమెరా పట్టుకొని. చూడండి ఫ్రెండ్స్, మన అతని పేరు శ్రీకాంత్, అతని పేరు చారి. చూడండి ఫ్రెండ్స్, మనమైతే ఇప్పుడు ఇలా మొత్తం పామాయిల్, ఇదంతా పామాయిల్. అక్కడ చూస్తే ఏర్ చెట్లు అనేటివి ఉన్నాయి. ఇక్కడ ఫుల్ మామిడి చెట్లు చూస్తే మొత్తం పొలాలు వేస్తున్నారు. చూడండి ఫ్రెండ్స్, ఇక్కడ సౌత్ చెట్లు సూపర్ ఉన్నాయి ఫ్రెండ్స్. మీరైతే షూట్ ఎడైతే తీసుకోవచ్చు, కెమెరా తీసుకోండి, షూట్ అయితే భలే వస్తుంది. ఇంకా పోతే ఇదిగోండి ఈ పామాయిల్ చెట్లు ఇప్పుడు షూట్ చేసేదానికి వచ్చాం ఫ్రెండ్స్. మీరు కానీ ట్రై చేయండి ఒకసారి. మీ ఫ్రెండ్స్తో కెమెరాతో వస్తే ప్రీ వెడ్డింగ్ ఫోటోలు కానీ ఇక్కడ బాగా వస్తాయి ఫ్రెండ్స్. ఒకసారి ట్రై చేయండి. ఫ్రెండ్స్, ఇది పామాయిల్ చెట్టు కొంచెం గుచ్చుకుంటుంది. ఇది ఎండిపి కింద పడిపోయింది. దీంతో నా పామాయిల్ అనేది తయారవుతుంది ఫ్రెండ్స్. చూడండి, దీన్ని చూడండి ఒకసారి. ఇది ఎత్తుందో లేర్లుగా దీంతో ఇవన్నీ పీకేసి నీట్గా చేస్తారు ఫ్రెండ్స్. ఈ ముళ్ళులాగా ఉన్నాయి, గుచ్చుకుంటుంది చేతికి. పట్టుకునేటప్పుడు పై నుంచి పట్టుకోండి, ఎందుకన్నా ఇట్లాంటి ప్లేసులకు వస్తే ఇట్లా చూడగలుగుతారు.